아직도 번거롭게 직접 청소하세요? 이거 하나면 청소 안 해도 돼요. 업계 최고 수준의 흡입력으로 간식가루, 반려동물 털, 머리카락은 기본이고 물걸레질까지 자동으로 되니까 케찹이나 음료를 흘려도 문제없어요. 문턱이 있어도 거뜬히 올라가고 낮이든 밤이든 센서가 스스로 빛과 장애물을 감지해서 완벽하게 청소해요. 다 끝나면 알아서 돌아와 먼지까지 싹 비워주니까 최대 150일 동안 먼지통을 비우지 않아도 위생적으로 관리 가능해요. 구석구석 밀착 청소부터 자동 충전, 자동 세척까지 이제는 손대지 마세요. 이거 하나면 집이 늘 깨끗해요. 이건 진짜 써보면 왜 찐템인지 바로 느껴질 거예요. 댓글에 청소 남겨주시면 정보 바로 보내드릴게요.